আমি কিছু বুঝলাম না। আমরার ইবার ভোট ইগুন খানো দিতা, আমরা নে খানো হারাইলো, খানো কিতা, আমি কিছু বুঝতাম পারছি না। তো মেসাব আইতা জিগাইতিবা। সালাম আলাইকুম মেসাব। ওয়ালাইকুম সালাম। খানো যাইতায়? মসজিদো যাইতাম। এরে, আমি তো এখন কম মিলিটা মারিয়ার না। কিতা অইছে? অউ যে কিতা যে করলো আনি, ওটা ডিলিমিটেশন না কিতা? আচ্ছা। আমরা এনে খানো ফালাইলে আমি কিন্তু খবর পাইয়ার না। কিতা জানো না তুমি? আমরা তো এখন পাথারকান্দিত না উত্তর করিমগঞ্জ না দক্ষিণ করিমগঞ্জ, আমি কিছু দিশ পাইয়ার না। আমরা কোন বায়দি? আমরা তো এখন আছি, খালি নাম ওখান বদলিছি আর কি। তুমি ভালা জানো নি? অয়, আমি জানি ভালা করি। না রে বা। ছড়া আইছে। ইতা আউরি মাত। আগেও দেখছো নি বালা এনআরসির সময়, এনআরসির সময় অনর মানুষ গেছইন তোমার, ও হুজাইত। হুজাইর মানুষ আইছইন অনো। ওলা নি করিলা। ও, ওলা, ওলা। তে ভোট তো হুজাইত দিতাম নি? ও, ইটাও গুনাগুনি ফেলন জেলা বানাইন, ও ওলা খারসির করছে। এখন না ভোট খানো যাইতাম, হুজাইত যাইতাম নি এখন? না, না, তুমি ভোট হুজাইত দেবা লাগতো। তে? ভোট তোমার বাড়িদারও যে সেন্টার যেখান আছে, ওখানেও দিবায়। ও, তে আমরা এখন আগে যে সেন্টারও গিয়া দিছলায়, ও সেন্টারও গিয়া ভোট দিবায়, খালি তোমার নাম বদলিছে আর কি। না, আমি ভালা করি বুঝা লাগবো। কারণ আমরা বাড়িদারর মানুষ আগে সারা জীবন আসলাম, একলগে ভোট দিলাম, ও দক্ষিণ করিমগঞ্জ, এখন তারা পাথারকান্দি বুঝি। বাবারে, তুমি পাথারকান্দি গিয়া দেওয়া লাগতো নায় তো। হ্যাঁ। তুমি যে সেন্টারো ভোট দেরায়, ও অনো গিয়াও দিবায় তুমি। আচ্ছা নি? ও, খালি জাগার নাম অন বদলিছে। আকুয়া, হ্যাঁ? আই, হ্যাঁ। আই। কিতা রে, খান থাকি আর? তুমি কিতা করতায়? আমি তো খান থাকি আই না। বালা কতখান জিকাইলাম। কিতা কইলো, আইজ তার বাপরে পাইয়া রে। ও আব্দুল, দেখানো যাইতায়? ও, তোরা যাইতাম অনেক কামে। ও বারে হেলাল ভাইর ফুয়ো গিয়ে, পাইয়া অনো যে জেংলি মারি জিকার করলো, আমি তারে জিকার করলাম, খানো যাইতে রে? যে আমারে জেংলি মারি হে, ওবাতে ওবায় গেল গি কইয়া। ওইটারে বা, আমি আরো মানষে রিপোর্ট দিছি। ইগিয়ে ওলা করে, ইগুর বাপে ইগু নষ্ট করিলার। খান দিতা এখন তুমি? এখন তার বাপর গেছে গিয়া নালিশ দিতাম ওখান। যারায় নি? যাইয়ার। যাও, গিয়া নালিশ দিও, আর আমি পাইলে কইমু তার বাপরে, বুঝছো নি? যাও। ও হেলাল দা, ও হেলাল দা। ও, কিতা অইছে? ও ভাই, আও রবু। ও দুরা আগে পাইলাম তোমার ফুয়ো গুরে, জিকার করলাম তারে বাল খান থাকি আরে। আমারে যে জেংলি মারি হে আমারে কথা কইলো। ও এখন যদি আপনার ছেলে না অইতো, তে আমি ছড়াই উড়াই একবার হনো তারে ঠিক করি লিলাম অনে। এখন আপনে ভাই হিসাবে আপনার কাছে আমি বিচার খান দিয়ার। ইগু হুরু রে বা, বুঝছে না কিতা কইছে আপনারে, বুঝছইন নি? আমরা তো কত মিলিমিশি চলি। আমি হে আইলোক, আমি তারে জিকাইমু ইতা করলো কিতার লাগি। আর আমার ভাই চাইয়া ইখানতা বাদ দেও রে বা ভাই, বুঝছইন? খারাপ পাইও না, হ্যাঁ? আচ্ছা, ঠিক আছে। চা খাইয়া যাও তে, হ্যাঁ? না, জি না, চা খাইতাম না, যাই গি। আচ্ছা তে, ভাই, খারাপ পাইও না, হ্যাঁ? আমার ভাই চাইয়া মাফ করিও। খান থাকি আছরি? ও তো অনো দোকানো গেছিলাম থুড়া আইয়ার। কিতা অইছে কও, জলদি করো যাইতাম। তোর খালি নালিশ আয় কিতার লাগি? ও হান্নান ভাই আইয়া কিতা নালিশ দিয়া গেলা? মানষর লাগি ইলা মাতস কি? কিতা কইতাম, আমি কিচ্ছু কইছি না। আমি আইয়ার রাস্তা বায় আটিয়া, কিতা চুরি থাকি আইয়ার নি, তানরে প্রমাণ দিতাম আমি। বুঝলি না রে বেটা, বাপ থাকায় বেয়াদবি মানষর লগে করে, পাওয়াত তো ধরিয়া শেষ করিয়ার। কুনদিন কিগিয়ে ইলা মাইর দিব, তেউ বুঝ পাইবে। কিতা রে, খান থাকি আরে? আমি যে খান থাকি আই না, তোমারে কৈফত দেওয়া লাগবো নি? অত সুন্দর করি জিকাইলাম বেটা, কিতা? বেশ মাতিও না, পথ ছাড়ো, পথ ছাড়ো, গরম লাগে। কিতা, অনো উবা, কোন খানো যাইতে? আমি পথ ছাড়ো, ইনো বেশি ইয়ে করিও না। কিতা জিকাইলাম সাবাল গুরে, হ্যাঁ? আমারে কিতা জবাব দিল, জমলাক, তোর বাপরে পাইলই। আমি গিয়া কইয়ার তোর বাপরে। ও আজিম ভাই, ও। খানো যাইতায়? আর মাতাইলাম না, হেলালর বাড়ি যাইতাম। তানর ফুয়া গুরে জিকাইলাম, কিতা রে, খানো যাইতে? হে আমার লগে বাক্কা চুক বাক করিল, কুদাম বাদাম করিল, ধাক্কা ধাক্কি করিল। যাও গিয়া নালিশ দেও, আমারও বলে একদিন কইছিল। আমিও তারে ওলা, তার বাড়িত গিয়া তার বাপরটায় নালিশ দিয়া আইছি। বাপ বড় বালা মানুষ, যাও গিয়া নালিশ দিয়া মারি না, মারি না একমাত্র খালি তার বাপর বাসে, তার বাপ বড় বালা মানুষ। ওটার লাগি আমি যাই এখন তার বাপরে কওয়াত, যাও। নালিশ দিতাম গিয়া। ও হেলাল ভাই, ও হেলাল ভাই। ও আজিম ভাই নি? কিতা অইছে ভাই? তোমার ফুয়াগু সামাল লিও, বুঝছো না নি? আমি অনো তারে পাইছিলাম, পাইয়া জিগাইছি খানো যাইতে রে, উঠিয়া আমারে যে তেড়া জবাব দিছে, আর ধাক্কা ধাক্কি করছে। তোমার বায় চাইয়া একমাত্র তারে আমি কিচ্ছু কই না, মারি না, কেউ যে কবিছি করে, যে শয়তানি করে এগে। না রে বা ভাই, খারাপ পাইও না, বুঝছো নি? ইগু আসলে হুরু রইছে, বুঝে না। ও ওলা মাতে, ইগু আস্তে আস্তে বুঝবো। আমি হে আইলোক বাড়িত, আমি তার বিচার করমু, বুঝছো নি ভাই? খারাপ পাইও না রে বা, বুঝছো নি? চা খাইয়া যাও, আও। না, না, তুমি তারে বালা করি বুঝাইয়া দিও, তারে কইয়া দিও, চা খাইতাম না এখন। আচ্ছা, আচ্ছা, তে ভাই, যাই আর কি। খারাপ পাইও না রে বা ভাই, বুঝছো নি? যাই আর কি, তারে তুমি কইয়া দিও বালা করি। আচ্ছা রে বা ভাই, আচ্ছা, অইবো। আমার বায় চাইয়া বাদ দেও আর কি। मार भाई इसको मार, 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 तेरे पीछे, तेरे पीछे, तेरा पीछे, तेरा पीछे, मार उसको मार। अबे क्या कर रहा है, मेरे को नॉक कर दिया, अबे मेरे को नॉक कर दिया, मार ब्रो, मार, मार उसको मार। ও পাগল অই গেছে, কিন্তু ও তো বালা বালি ফুয়া আছলো। যাই, ওর ভাইরে গিয়া আনি যাই। পাগল অই গেছে। তুমি আনো নি? ওই, ওই, এরে, কিতা অইছে? তোমার নানি? ভাই পাগল অই গেছে। কানো দেখি আও। কোন বইয়া কিতা বকের? দেখি আও চাইন কানো। আও, আমার লগে আও, জলদি আও। জলদি আও। ইগু বাড়িত থাকি তো বালা বালি আইলো। मार, जल्दी मार, जल्दी मार, इसको मार। इसको मार भाई, इसको मार। ও, ধরো, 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 ধরো। जल्दी मार। ও মাই গড, কে রে বকে? মাই গড, ধরো, ধরো, ধরো। মাই গড, মাই গড, কে? হ্যাঁ? কে রে? কিতা অইছে? এগু ভূত লাগিছে, ভূত লাগিছে। না, না, দাদা, আমার ভূত লাগছে না তো। আমি হুনছি। আমি গেম খেলাইয়ার, পাবজি। হ্যাঁ? ও চিল্লা, আমি ধরো, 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 ধরো। না, না, আমার ভূতে ধরছে না, দাদা। ওহো, ইটা পাবজি খেলার আব্দুল্লাহ ভাই, হে একটা পাবজি গেম আছে, ফ্রি ফায়ার। ভূত নানি? না, ভূত না, ইটা একটা গেম আছে। হ্যাঁ। ওটা গেম খেলাইন এখনকুর হুরুতায়। তো ওলা চিল্লাইন নি খালি? ও, ইটা তো ওলা চিল্লায়। ওহো, হউ যেটা পাবজি খেলাইন নানি? ওই, ওই, মার কে, ধর কে? হ্যাঁ, ওটা, ওলা চিল্লায়। ডরাই গেছি আমি, আমি কই কে ধরলো আক্তাইয়া। হুনো, হ্যাঁ। ওই যে ইটা কি পাবজি খেলার? তুমি নিষেধ দেও না নি? ও নিষেধ দিয়া তো পারিয়ার না তারে, আমি তো বেজান না করি খেলাইতো না। ইটা হুনো, ইটা তো বাদ জিনিস আরি। ইটা কয়দিন বাদে ইলে অইবো আরি, পাগল অইযিবো। দেখছো না, আবার দেখছি না নি, মোবাইলো দেখাইছিল নেটো। এগুলো বান্ধিয়া তুই করছো। ওই, ওই। আর ও খালি, আউরি খালি মারো ধরো তা কর। হুনো, ইগু অইলো গিয়া এমন একটা নেশা, বুঝছো নি? তোমার ভাইরে বুঝাও। ই নেশা যদি তার পুরা শরীলো যায় গিয়া, তে ইগু ড্রাগস মানষে খাইন না নি, এর থাকি বড় নেশা ইগু। বাদে বাদে পাগল অইযিবো। বাদে আটি পাগল অইবো, মার কে ধর কে, পিছে আনি চাই। আমি ডরাই গেছি, আমি কই পাগল। ভূত লাগি গেছে। হুনো, ইটা খেলাইও না, ইটা খেলানি বালা নায়। ভাইরে ইটা বন্ধ করাও, বাদে নস্তাইবায়। আর ও যে খেলার, তার তো দিন দিনে বুঝেন না, বুঝেন না তো। এ তো এক কাম বুঝবে খালি ওগু খাই। অনেক মাথাত পড়াশোনা পাইবো নি, কি কারবার করতো, চলতো, ভবিষ্যতে বড় অইতো, তাতে ইটা কুনু অঙ্কও নাই। এ খালি তো ওগু খেলার। ও বন্ধ করো, ইটা বন্ধ করো, ইটা বালা নায়, বুঝছো নি? ইটা বন্ধ করো, আর যদি হুরুতা পাও, তোমার লগে বন্ধ করাই, বুঝছো নি? আর খেলাইও ইটা, হ্যাঁ? আচ্ছা, যাই গিয়া। তা তুমি কানো যাইতায়? ওগুলো বাড়ি যাও, বাড়ি যাও, যা, বাড়ি চল, যাও। বাড়ি চল, চল। বাড়ি যাও, যাও, আমি যাই গি। ইতা রে বউ, কানো যাইতায়? না, ও থুড়া বাজারো সবজি আনাত। হুনো চাইন, ও যে তোমার ফুয়ে গুজালে বাউটা আন ঘুরে, আর ও হদিনও পাইছি আমি ও জিও বেটারে। ও বেটারে কিতা দরবার করছে, তোমার মানে বাড়ি গিয়া নালিশ দিছে মনে হয়, বুঝছো নি? ইতা কি? ই ফুয়াই তো আবু করে কিতা লাগি, হ্যাঁ? ইগুরে তুমি পাও নাই শাসন করি রাখতায়। ইগু হুরু রইছে, বুঝে না রে বাবা। কিওর হুরু, হুরু তো শাসন নষ্ট করতায় রে বউ। বেজান মানষে নালিশ লইয়া আইন, আমি কুনু রকম বুঝাই বুঝাই দেই। আইজ তো তুমি আছো বুঝাই দিলারায়। তে তুমি থাকতায় এদিন কে বুঝাইতো, মানষর গরম আই ফিটিবা গিয়া। হুনো, অগুরে, হেও তো গেছে রুজিল্লা, রুজি করতে পারবো। আর বিয়া খান দিলা, বিয়া খান করলে দেখবায় হে তার বউ টানিবো, বুঝছো নি? আর ওটা কিছু কমবো, তুমি রাখি দিছো নি এগুরে, এক সান্ডুল বানাইয়া, বুঝছো নি? ওই এক জাগাত মাত চলের, অই যাইবো। ওই, ওই, আল্লাহর হুকুম দিলাও, হ্যাঁ। ইদারু, ইনো বনো কি? ও না, থুড়া শান্তিতে অনো বইছি, ভাই। বড় টেনশনো বনো, হুনলাম নু ফুয়াগু বিয়া দিলাইছো। ওই ভাই, ফুয়া তো বিয়া দিছলাম। কইলাম মনে হয় কিছু ঠিক অইবো বিয়া দিলে। এখন আরো শান্তি অশান্তি করি থইছে আমারে। ইগু আর ঠিক অইতো নায়। আর আপনার এখান কষ্টখান দেওয়ানি লওয়ার, আর দুঃখখান আপনারে দেওয়ানি লওয়ার। ওই ভাই, কইও না, আমার কপালো সুখ নাই ভাই। আও গিয়া। আর যাই গিয়া আমি। আচ্ছা ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কানো যাইতা? বাজারো যাইতাম, থুড়া পাঞ্জাবি এগু সিলাই করাত দিতাম। ওই অখন আমি আইতে সময় ন পাইলাম, গাছর তলে হেলাল ভাইসাবে বইয়া বড় দুখ ভাবিতরা আমার গেছে। আচ্ছা। বড় কষ্ট করতরা তাইন তান ফুয়াগু লইয়া। হুনলাম ফুয়াগু বিয়া দিলা। আর বিয়া দিয়াও তো তান আর সুখ নাই। পাইলে আপনে তানে বুঝাইবা। তো বুঝাইতাম কিতা ফুয়াগু তারে ভালা করি বুঝাইবা, ফুয়াগু বড়। বুঝাইতাম, ইতা হেলাল দায় তান ফুয়া করে আওতা গুলা দিয়া দিয়া ইগুরে বাড়াইয়া থই দিছে। ইতা আমি বুঝুত পাইয়ার না, ইগুরে ঠিক করা যাইবো করি। ওই, হুনি যা রে। কিতা অইছে? থুড়া পয়সা দেস না, থুড়া দোয়াই আনতাম আসলে বাজারো গিয়া। কিতা খালি পয়সা পয়সা করো, আমার কাছে কুনু পয়সা নাই। সাইড দেও, আমি যাইতাম করে এখন। ইস, ফুয়াগু বিয়া দিয়াও সুখ অইল না। এখন ঔষধর পয়সা পাইতাম কেনে? মেসাবরেও জিগাইলাম, কইতা পারলাম না। কানো কাটিয়া কানো নিলো আইগন। ও, হেলাল দা, কানো গেছলায়? না ভাই, কইও না। আচ্ছা, হুনো, তুমার ফুয়ায় বিয়া দিছো তো আল্লার হুকুম জানি। কিতা বুঝো? বালা চলের নি? আর ভাই, কইও না ইতা। হ্যাঁ। আমার দুখ কারে কইতাম জাগা নাই। ইগু হউ বেয়াদ্দব আছলো, আবো রইছে ওলা কি? বদমাশ। কিতা করে? শান্তি দেয় না, বিয়া দিয়া মনো করলাম সুখ অইবো। সুখ আর আমার জীবনে নাই ভাই। হুনো, ফুয়াইগু নষ্ট করিছো আগে, আর এখন ফুয়াই ঠিক করতে পারতে নায়। হে তো আগে বাইরে বাইরে ফইল করছে, আর তুমি গাটিছো, আর হে তো খুব আরাম পাইছে, বুঝছো নি? তুমি এক কাম করো, তুমি কুনুবায় যাওগি কয়দিন, কুটুম কাছারি আছইন না নি, লুকাইয়া গিয়া কয়দিন বইরো। অউ দেখিলিবো, ফুয়ায় বুঝবাইলিবো বাপ কি জিনিস, বাপ আছে তো বুঝবাইতরা না। একবার হরি গেলে, অউ বাপ কি কামর, বাপর কিতা মূল্য, অউ বুঝবাইলিবো। অউ যাওগি কুনুবায় কয়দিন, বুঝছো নি? আচ্ছা ভাই। যাও গিয়া, যাও, আওগি। হায় রে হায়, হ্যাঁ। বাবা, থাকো তুমার বাড়ি লইয়া। আল্লাহ, তুমার হাওলারে বা আমার ফুয়াগুতা। তুরা হেফাজতে রাখিও আমার ফুয়াগুতারে, আল্লাহ। তুই দেখছো তাই চোখে? সামান্য দলা একটা পড়া তোর ধান গেছে কি রে? না, না, দেখো। দেখো, তোমার মাটি আমার উপরে ফেলাই দিছে, তুমি তো চোখে দেখেন না। দেখো না, তোমরা সামান্য দলা একটা পড়া তার ধান গেছে। পড়ে গেছে, শেষ, সিলাইও নাই নো। ইনো সিলাই দিলে করিও না। তোমার না, যাও ভাই। আইও রে বাবা, আইও, আইও। আইও, আরে না, দেন রে বাবা, করো না। আপনে যাইন, আমি তোরা বাদে আই, আমার তো একটা বাড়িত ফেলাই আইছে একটা। আমি আইয়া যা। তোমার ইনো গিয়া দেন রে বাবা। হালার হুয়া রে। সবর লাগি তে মুস্তানি করে, ইতা সবর লাগি পাইছি না আমারে। আই বাড়ি গিয়া তারে ফিটিমু গিয়া। ওই দিলুয়ার! ওই দিলুয়ার! হয়, কে রে? চিল্লাস কিতার লাগি ইনো? কিতা অইছে তোর? ও বাবা, বাড়ি আয়। দেখি যাই, দেখি কিতা কয় রে। তুই আমার বাড়িত আইয়া কিতা দেখাস? তোর বস। মারছি না, মেসাব পাইছি, ফটো পাওয়ার কারণে তোরে মারছি না এদিন, বুঝছত নি? আর কানো আইয়া তুই দম দে। তোর লগে কিতা করলাম আমি, তুই আমারে মারতে রে? কিতা মাতস তুই? তুই ওবার, ওবার বেশি। ওবার বেশি। বেশি অ্যাক্টিং করছ আমার লগে। ওই, কিতা দম দেখাস? কিতা দম দেখাস? আমার লগে কিতা দম দেখাস? ওই, ওই, কিতা দম দেখাস? কিতা এদিন মারছি না করি তোরে, না? আরে তুই, তুই বেয়ান্দাজি করস, আইজ তোরে ছাড়িয়া দিলাইলাম। আরে তুই, তুই বেয়ান্দাজি করস, তে বুঝবে মজা, বুঝছস নি? আইজ গেলাম গিয়া। হায় রে হায়, দেখলায় নি? বেটায় আইজ আমারে বাড়িত আইয়া মারিয়া গেলো গিয়া। কিন্তু আইজ আমার বাবা না থাকায় মানষে আইয়া বাড়িত মারিয়া যাইন গিয়া। আর ইলা কেউ করিও না কুনুদিন। আর আমি অখন যাইয়ার আমার বাবারে যেকুনু জাগা থাকি খুঁজিয়া বার করতে লাগবো আমার। মেসাবরে কইয়া। আসর নামাজ পড়িয়া কত আটিলে একটু শরীর আরাম লাগে। জি, জি, আরাম লাগে। আজ আমরা খানি বানাবো আমার বাড়িত না নি? জি, আপনার বাড়িত পড়ে গেছে। কপালটা মেসাবো। আজ আমি মুরগ লইয়া আনছি। ঠিক আছে। এশার বাদে আল্লাহর হুকুমে পাঠাই দিমু, হ্যাঁ। মুরগ তো আনিলে ইছন তো বালা করছন, ঠিক আছে, কিন্তু আমার আপনারে কইয়ার অকলর ইতা কওয়াও যায় না। কিতা? তুরা ফুকইন দিয়া পাতলা করি বানাইয়া, তুরা যদি শাকউক বানাইয়া দিতা পারতা, তে বড় আরাম পাইলাম অনে। ইতা কি মেসাব মাংস দিয়া ইতা আনছি, মেসাব মাংস। জি না, ইনো শরমর কিচ্ছু নাই। জি। আমি মানে খুব বেশি বালা পাই, আর কওয়াও যায় না হকলরে, যার বাড়ির টিফিন যায়, মাছ, মাংস, ও কথা। আল্লায় তুমারে দিছলা রে বা। বুঝছইন? ঠিক আছে। আপনারে ঠিক আছে, আমি শাক সুক দি মিলাই দিমু, এর লগে মাংসও দিমু, মাংস খিলাইতাম না। অইবো। আচ্ছা। দোয়া করবা খালি আমার লাগি। আচ্ছা, ইনশাআল্লাহ। তে আসলে, তোমরা হেলালার ফোন আনি। কিতা বেটা? কান্দস কি? চাচা, আমার বাবারে দেখলানি? কিতা অইছে? তোমার বাপ কিতা অইছে? কানো গেছইন কি নাকি? ও 4-5 দিন থাকি মন খারাপ করি বারইয়া গেছইন গিয়া, আর তুকাইয়া পাইয়ার না, আপনারা দেখলানি কুনু বায়দি? কি? বাপ বারইয়া গেছইন 4-5 দিন অই গেছে। আর এখন বুধে তুকাইত বারই গেলায়। কারণটা কিতা? চাচা, কিতা কইতাম, আগে যত ফুঙ্গামি, যত শয়তানি করছি, আমার বাপ আছলা, বুঝবাইছি না। মানষে নালিশ লইয়া গেলে আমার বাবায় মীমাংসা করিয়া দিলাইতা। আর এখন বাবা বাড়িত নাই, অউ বুঝা যার বাবার মর্ম কিতা। অউ দিন কুদ্দুস ভাইর ফুয়া অকটায় আমারে পাইয়া সামান্য ভুলর কারণে যা অত্যাচার করলো বাড়িত গিয়ারলে, আমি এখন আমার ভুল বুঝবাইয়ার। আপনারা কুনুবায় দেখলানি আমার বাবারে? এখন আর কান্দিয়া কিতা করতায়? বাপ থাকতে বুঝাইছো না। বাপে কত যে তোমার যন্ত্রণা জারছইন, আমরারে পাইছইন, প্রায় সময় কইছইন, গপ করছইন আমরার লগে। এর বাদে তাইন আমারে কইলা বলে, "বিয়ায় কান্দিলে মানে ঠান্ডা অইতে পারে, তুমারে বিয়া দিলা, বিয়া দেওয়ার বাদে তুমি বাপর লগে এমন অত্যাচার আরম্ভ করলায়।" আবার নি একদিন পাইয়া কইলা যে তুমি ওলা বিয়ার বাদ থাকি আরো বেশি তার যন্ত্রণা দেরায়। অউ তোমার দুঃখে কুনবায় গেছইন গিয়া। অউ এখন বুঝবা না নি বাপ কি জিনিস? বাপ থাকলে বুঝা যায় না, বাপ কুনুবায় হরিয়া গেলে বা বাপ মরলে বুঝা যায়। আইজকু বাপ নাই, বেটা বাই দিয়া ফিটি দিছে। অউ আপনার, অউ তোমার মনর মাঝে আইছে নি যে আমার বাপ কি জিনিস? এরে, বাপ অকলরে দুখ দিও না, বুঝছো নি? বাপ বউত বড় এক জিনিস। বাপ ইতা এক পাহাড়, পাহাড়, বুঝছো নি? ইতা বড় পাহাড়র সমান। এক পাহাড় ঠেলিয়া নানি, এক বিপদ আইতে সময় বউত হিসাব করে। আগে বুঝাইছো না, তুমি বেত্তমিজি করছো, মানুষ বাড়িত গেছইন, গিয়া ফাইলছইন পাহাড়, ফাইলছইন পাহাড় ঘুরে। আমি তো করছি, আমি বাক্কা বেটা। আসলে মানুষ গিয়া তোমার হউ যেন তোমার যে বাপ যে এনে এনে গিয়া খাড়া অইতে এক পাহাড়র লাখান। অনো গিয়া মানুষ বাড়ি খাইয়া ঘুরি আইতা। মানুষ অত বাদ ধরিয়া মানুষ বুঝাইয়া দিলাইতা। আর বুঝাইছো নি বাপ কি জিনিস? জীবনে বাপরে কষ্ট দিও না, বুঝছো নি? বাপ ইতা, তুমি যেদিন জন্ম অইছো, যেদিন জন্ম অইয়া তুমি দুনিয়াত আইছো, এদিন থাকি বাপে তোমার তোমার কারণে কষ্ট করে, আর এখানে মরার আগ পর্যন্ত বাপ অকলে অউ ফুয়াইন্তর লাগি কষ্ট করে। কিন্তু ফুয়াইন্তে বুঝইন না, বুঝছো নি? আইজ বাপ গেছইন গি খানো বুঝবায়, বেটা বাড়িত মারিছে গিয়া। হুনো, তুকাও যাও, দেখো গি যাও, কুটুম বাড়ি তুকাও গি যাও। আমরা দেখো যদি খবর পাই, তে কইমু তোমারে। যদি বাপরে পাও, আতো পাত ধরি আনো, জীবনে বাপর লাগি ইতা করিও না। আরে বাপ, হায় রে হায়, বাপ তো দুনিয়াত থাকতে বুঝইন না, বুঝছো না? এখন বাপ গেছইন গি বুঝবায়। যদিও কুনু তুফান আয়, তো ইনো সামনে আর কুনু দেওয়াল নাই তো, কুনু ওয়াল নাই। ডাইরেক্ট তোমার গিয়া তোমারে ধরিলায়। বুঝছো নি? বাপ থাকতে মাঝখানো ওয়াল থাকতো, আর তুফানর বাড়ি খাইলিতো। বুঝছো নি কথা? গতিকে বাপ অকলরে দুখ দিও না, বাপরে কষ্ট দিও না। বাপে ইতা হুরুতার লাগি বউত কষ্ট করইন। যাও, যে তুকিয়া পাইলে বাপরে আনো গি যাও। ও চাচা, বাপ না পাওয়া পর্যন্ত আমি বাড়িত হামাইতাম নায়, লাগে মরমু গিয়া। মরিও না, যাও, মাথা ঠান্ডা করি যাও। না, যাও। আমি বাবার পাও আতে ধরিয়া যে কুনু ভাবে আমি বাবারে আনতেউ লাগবো। যাও, যাও। বাপ থাকতে বুঝাইছইন না, বাপ কিন্তু গেছে গিয়া, অখন আইছে। আসলে মানষে বাপ থাকতে বুঝইন না, মরার বাদে বুঝইন, বাপ কিন্তু যাওয়ার বাদে বুঝইন। চলো।